আমরার সিলেট টু লন্ডনর তিন ভাই দেখরা, কেউ স্ক্রিনশট লইবার অইলে লইলাউক্কা। আমরার রিপন ভাই আগুয়াইল। বাবা, আমরার ইনো কেউ মাতবানি? আমরার, ওকে, আমরা চেষ্টা করমু ইনো যেরা ভাইয়াইন আছইন সবর লগে মাতাইবার লাগি। আমরার অনো এক, আমরার ভাইয়াইন আছইন, অনো এক, কিতা কইবা? আসসালামু আলাইকুম। আজকে তো বেশি আপনে এনজয় করছইন। না, আমি বেশি না, আজকে আমি তো ঢুল বাজানি থাকলে বেশি এনজয় করো না নি? আজকে ঢুল বাজানি না, আজকে ঢুল বাজানি ই এক বালা, ঢুল না বাজাইলে বালা, কারণ অইলো নাচতায় পারো। দর্শক হয়ে আইলাম। মিউজিক তুমি যে সময় নাচোয়া কিনা নি, এ সময় ফাটাই ফালাইছো। আমরার ভাই যেরা, আসসালামু আলাইকুম। ভাইর নামটা? আমার নাম জিয়াউল হক জিয়া। তো আমরার ভিউয়ার অকলে দেখরা, আমরা পোস্টার সকলটা দেখাইছি, লেখাও আছে আপনারার প্রোগ্রামর নাম। তো যতজন আছইন আপনার গেছ থাকি থুড়া সকলরে আমরা বালা বুরা কইবা। মাইক আমি ধরলাম, ঠিক আছে, কউক্কা। Thank you Moin ভাই, thank you Moin ভাই। আমরা বিশ্বনাথ সোশ্যাল ডেভেলপমেন্ট ট্রাস্টের আজকের যে, আপনারা অবশ্যই এর আগে দেখছেন পোস্টারের মাধ্যমে, আজকে অভিষেক অনুষ্ঠান এবং সাফল্য ম্যাগাজিনের যে মোড়ক উন্মোচন হতে যাচ্ছে, হয়ে গেছে অলরেডি। তো আমি সকল ভিউয়ার্সকে ধন্যবাদ জানাচ্ছি, এত এই ধৈর্য সহকারে আপনারা লাইভ প্রোগ্রাম দেখতেছেন, আশা করি এনজয় করছেন। আমি সকল ভিউয়ার্সকে আমাদের বিশ্বনাথ ডেভেলপমেন্ট সোশ্যাল ট্রাস্টের পক্ষ থেকে শুভেচ্ছা এবং অভিনন্দন জানাচ্ছি। এবং যারা আমার লগে আমরা মাততাম থুড়া থুড়া। অফকোর্স মাততে পারবো। আমি আমার প্রেসিডেন্টকে অনুরোধ করবো যে 1 মিনিট আমাদের সাথে কথা বলার জন্য। কইবা একটু। তো আমরার যেরা ভাইয়াইন এই প্রোগ্রামটা সাজাইছইন, আমরা সবরে বিনোদন দিছইন। আমরা আরক ভাইর গেছ থাকি বুঝমু। ভাইর নামটা কিতা, প্লিজ? আমার নাম মোহাম্মদ সিদ্দিকুর রহমান। আসসালামু আলাইকুম সিদ্দিকুর ভাই, ভালা আছইন নি? আমরার দেশ বিদেশ থাকি অনেক ভাইয়াইন তো অলরেডি দেখরা, নিয়ারলি 300, 400, 500 আছলা। তো সবার উদ্দেশ্যে কইবা বা বিশ্বনাথি বিশেষ করি যেরা দেখরা এই মুহূর্তে, দেশো কউক্কা, অন্য দেশো কউক্কা বা লন্ডন কউক্কা, সবার উপলক্ষে একটু কইবা। Thank you Sylhet to London পেজকে। আজকের আমাদের এই সংগঠনের এই লাইভ ব্রডকাস্ট করার জন্য আমি ধন্যবাদ জানাচ্ছি এবং ইনো অনেক হাজার হাজার শ্রোতারা আমাদের প্রোগ্রাম দেখতেছেন। আমরা বিশ্বনাথের একটি ছোট সংগঠন, আমরা চেষ্টা করেছি সবাইকে একটু লাইভ প্রোগ্রামের মাধ্যমে একটু গানের এনজয়মেন্ট দেওয়ার জন্য। আশা করি সবাই আমাদের প্রোগ্রাম দেখেছেন। কিন্তু আমি আমার সংগঠনের পক্ষ থেকে আমি সবাইকে আন্তরিক শুভেচ্ছা জানাচ্ছি এবং মুবারকবাদ। আমি লন্ডন সিলেট পেজের, সিলেট to London. Sylhet to London পেজের সকল সদস্য এবং যারা অ্যাডমিনার কাজ করতেছেন, আমি সবাইকে আন্তরিকভাবে ধন্যবাদ জানাচ্ছি। ওনারা আমাদের লাইভ প্রোগ্রামটা কভার করার জন্য। Thank you. So ভাই, আমরা এখানো দুইটা ভিডিও বানাইছি, একটা আপনারার প্রোগ্রামর যেরা মাতছইন, যেনে যেরাও আপনারার মেহমান আইছলা বা কমিউনিটির যেরা আছলা, সবাই রেকর্ড আমরা করছি, একটা ভিডিওত আছে। আর এই যেনে গানর যে প্রোগ্রাম আমরা করছি, সকলরে একটু এন্টারটেইন করার লাগি, ই আর একটা ভিডিও। তো আপনারা দেখবা আর সকলরে কইবা share. Thank you, thank you ভাই, thank you, thank you. আপনারা আমার আর আছইন নি আমরা, আপনারার কমিউনিটি মাততা চাইবা নি? আমি এখন খুব কিতা করে দিবা, আমরা আরো থুড়া মাতি। হয়, আমি তাইনরে কউক্কা। আমি একটু আপনি মাতবা নি? মাতবা নি? রিপন ভাই, আমি আমার সংগঠনের সকলরে কউক্কা। সিনিয়র মাইক একটু দূরই রাখবা। আপনি সকলরে ডাকিয়া কউক্কা। আমি এখন লাইভ প্রোগ্রামে মাতার জন্য অনুরোধ করছি আমার সংগঠনের সিনিয়র সহসভাপতি মাহফুজুর রহমান রিপন ভাইকে, সিলেট টু লন্ডন, দূরই রাখলে সবরে ধরবো। সিলেট টু লন্ডন পেজে। দূরই রাখবা ভাইয়া। সিলেট টু লন্ডন, আজকে আমরার এই প্রোগ্রামরে লাইভ করে আমরা তারারে ধন্যবাদ জানাইরাম, কারণ তারা আমরার প্রোগ্রাম শুরু থাকি শেষ পর্যন্ত লাইভ করছইন। আর আগামীতেও আমরার বিভিন্ন প্রোগ্রামো তারা থাকবা ইনশাআল্লাহ, বিভিন্ন সহযোগিতা করবা। আর যেরা দেশ বিদেশো দেখছইন, কারণ আমরা এই সংগঠনটা করছি বেশি দিন অইছে না, তার বাদেও আমরা আপ্রাণ চেষ্টা কররাম এই সংগঠনটা এগিয়ে নেওয়ার দায়। আমরার ভাইয়াইন্তে খুব কষ্ট কররা, অত্যন্ত পরিশ্রমী। আমরার যে বর্তমান কমিটি অইছে, এই কমিটিত খুব পরিশ্রমী ভাইয়াইন আছইন। আর দেশ থাকি যেরা দেখরা, এরার উপলক্ষে কিছু কইবা। আর দেশর যেরা মানে দেখরা, লাইভ দেখরা, আমরা ধন্যবাদ জানাই। কারণ আমরা ই প্রোগ্রাম ইখানো যদিও আমরা ট্রাস্ট সংগঠন করছি, ইটা আমরা বাংলাদেশো মানে বিশ্বনাথর কিছু উন্নয়নমূলক কাজ করার দায়ও করছি, গরিব দুঃখী মেহনতি মানুষর দায় বিভিন্নভাবে আমরা কাজ করমু। অলরেডি আমরা বেশ কিছু প্রজেক্ট করছি, আগামীতে আমরা প্রজেক্ট নিমু। আমি সবাইরে ধন্যবাদ জানাইয়া আমি এখানে শেষ করছি। Thank you ভাইয়া, thank you so much. আপনি আরো কইবা নি? আরো কউক্কা আইবার লাগি। একটু দূরই থাকবা, সবরে, শামীম ভাই, শামীম ভাই, একটু কইবা নি লাইভ পেজ? আপনি আমরা আরো ভাই আছইন। আমরা সিনিয়র ট্রাস্টি, আমরার লগে সবসময় সহযোগিতা করইন। ভালা আছইন নি ভাইয়া? শাহ শামীম ভাই। আমরা অনকু লাইভও আছি। আর বিশেষ করি ইনো যেরা আইছলা আপনারার বিশ্বনাথর তো সবাই দেখছইন, বিশেষ করি আর যেরা মিডল ইস্টো আছইন বা বাংলাদেশো আছইন, তারার উপলক্ষে আপনি কিছু কইবা নি? বিশ্বনাথ সোশ্যাল ডেভেলপমেন্ট ট্রাস্টের আজকের প্রোগ্রাম আমরা সবে খুব এনজয় করছি। তারা সমাজসেবার পাশাপাশি আজকে যে প্রবাসীদের মিলন মেলা করছইন এবং এই বিনোদনের আয়োজন করছইন, এর দায় কমিটির সবরে আমি আমার ব্যক্তিগত পক্ষ থেকে ধন্যবাদ জানাই। Thank you, thank you, আসসালামু আলাইকুম। আপনে কইবা নি কিছু? আমরার ট্রাস্টর এটা যে বা যারা দেখরা যেখান থাকি সবরে ধন্যবাদ। আর আমরার লাগি দোয়া করবা, ইনশাআল্লাহ আমরা ট্রাস্ট দিয়া যেন আরো অলা প্রোগ্রাম করতাম পারি, আরো দেশর লাগি যেন কিছু কাম করতাম পারি। আমরা যদিও বিদেশ, বাট আমরা দেশর লাগি কাম করতাম চাই। আমরা সবর মন প্রাণ দেশো, এর লাগি দেশর মানষে আমরার লাগি দোয়া করবা। ইনশাআল্লাহ আমরা সবর সহযোগিতাত থাকবো, আপনারাও থাকবা ইনশাআল্লাহ। আসসালামু আলাইকুম। Thank you ভাইয়া। আসলে ইনো বিশ্বনাথর আমরার ভাইয়াইন্তে যে কমিউনিটির যে প্রোগ্রামটা করছইন, আসলে অনেক প্রোগ্রামো গেছি, আর খুব ভালা লাগছে, একটা মিলন যেনে সবাই প্রবাসী এখানো, খুব ভালা লাগছে। সো আরো ভাই, আর আপনে মাতবা নি? আইউক্কা না, আইউক্কা। সো আপনে কউক্কা। একটু দূরই রাখবা। আসসালামু আলাইকুম ভিউয়ার্স, যারা দেখরা আপনারা সবরে ধন্যবাদ। আর আজকে লাইভ সিলেট টু লন্ডন, না নি? জি। সিলেট টু লন্ডন এটা প্রোগ্রাম আসলে আমি মাঝে মাঝে দেখি ফেসবুকো, দেখলে খুব উৎসাহী অই যে আমরার সিলেটি আঞ্চলিক ভাষা মাত অয় এবং ভিউয়ার্স অকলে শেয়ার করইন। আমি আশা করি যে আমরা যে আজকে প্রোগ্রামটা করছি, তাতে অন্তত সাকসেসফুল লন্ডনর মাঝে বড় করি করছি। আর মাটি ও মানুষর টানে আমরা যে দেশর মাটির টান মহব্বত যেটা আমরার মাঝে আছে, আমরা দেশর লাগি মায়া মহব্বত, মা বাপ রাখি আইছি বিদেশ, তারা আমরা সব আমরা অউ উদ্যোগ নিয়া আমরা যেন দেশর লাগি আমরা যেহেতু আমরা মাথা খাড়া অইছে, আমরা দেশর লাগি কিছু একটা করতাম পারি, অন্তত বেশ করতাম পারি, না পারি থুড়া করতাম পারি, আর সবর লগে শরিক অইতাম পারি। এবং যেটা গভর্নমেন্টে করতো সবখানো করা সম্ভব অয় না, আমরাও থুড়া যদি হাত বাড়াই দেই, তে ইনশাল্লাহ আমরা আগুয়ে যাইতাম পারবো ইনশাল্লাহ ভবিষ্যতে। এই আশা কামনা রেখে আমার সোশ্যাল ট্রাস্টর পক্ষ থাকি সকল নেতৃবৃন্দকে যারা দেখরা সবাইরে সালাম ও আদাব, শুভেচ্ছা বিনিময় করলাম। আসসালামু আলাইকুম। Thank you. আরো এক ভাই আছে। আমরা অন্য কাম আছে। ওকে, তে আপনারা ভালা থাকউক্কা, আমরার এখানো শেষ করিতাম অইবো, হল বন্ধ অইতো। Thank you, ভালা থাকউক্কা, আসসালামু আলাইকুম।